บใต้ พระติตะถลาย รัตนาผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้ว ไหว้สาบารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ณ โอกาสต่อจากนี้ไป ก็ได้มาปะกั๋นละเน่อ มาปะกั๋นแถมแล้ว กับรายก๋านมรดกปื๊นบ้านล้านนา มรดกธรรมล้านนา ต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาที เถิงตี 5 โดยประมาณ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็มาปะกั๋นแล้ว ในวันปุ๊ดตี้ 5 เดือนพฤษภาคม พุทธศักราช 2564 ในวันนี้ศรัทธาญาติโยมต้านตังหลาย ก็ได้มาปะกับรายก๋านเตสน์ธรรมแบบปื๊นบ้านล้านนา อยู่ตวยกั๋น 1 ชั่วโมงเกิ่งตวยกั๋น ศรัทธาญาติโยม อยู่ตวยกั๋นไป ฟังน้ำฟังธรรมกั๋นไปเน่อ ศรัทธาป้อออกแม่ออกนาบุญทุกท่าน ในวันนี้ก็ได้มาปะกั๋นแล้ว ก็จะได้น้อมนำเอาพระสัทธรรมเตสนา ซึ่งเป๋นน้ำธรรมกำสอน แห่งองค์สรีบวรสัมมาสัมพุทธเจ้า เป๋นก๋านแต่งแบบปื๊นบ้านล้านนา ศรัทธาญาติโยมต้านตังหลาย ก่อนอื่นนั้นก็ต้องขอขอบคุณอนุโมทนากับหลายๆ คลื่น หลายๆ สถานี ตี้ได้นำเอาเสียงออกหื้อกับศรัทธาญาติโยมผ่านตางระบบวิทยุ ก็มี 104.50 วัดฝายหิน 100.25 คณะสงฆ์อำเภอฝาง 103.50 แดนดินถิ่นล้านนา 98.75 วัดห้วยตองสัก 106.25 มนต์เสียงธรรมอำเภอแม่แจ่ม 96.75 เน็กแนวเรดิโอ จังหวัดลำปาง 90.75 ชุมชนคนเหนือเขื่อน 103 วิทยุเพื่อการศึกษาและพัฒนาอาชีพจังหวัดลำปาง แล้วก็ 99.50 วิทยาลัยเทคโนโลยีและ กฟผ. แม่เมาะลำปาง เก้าคลื่น เก้าสถานีตวยกั๋นตี้ได้ฮับสัญญาณไปในวันนี้ ก็ขอบคุณอนุโมทนาศรัทธาญาติโยมต้านตังหลาย ตี้ได้ตื่นเจ๊ามา ก็มาฮับเอาสัญญาณออกหื้อกับศรัทธาญาติโยมต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง แล้วก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมตี้ได้ตื่นเจ๊าขึ้นมา ก็ได้เปิดเครื่องวิทยุสดับฮับฟัง เจ๊ามาก็ตึงเปิดเครื่องวิทยุฟังน้ำฟังธรรม ฟังครูบาอาจ๋ารย์ตี้เปิ้นได้มาเอาธรรมะหื้อกับศรัทธาญาติโยมต้านตังหลาย วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม กันธนกุมารผูกถ้วน 10 เนาะ ศรัทธาญาติโยม อวสานวันนี้ละเนาะ ธรรมกันธนกุมารจะอวสานวันนี้แล้ว วันปุ๊ดหน้าก็จะเป๋นธรรมเรื่องใด ก็ก้อยติดต๋ามฮับฟังกั๋นไปเนาะ ศรัทธาญาติโยม เอาละเนาะ บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก็ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา กันธนกุมารผูกถ้วน 10 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จันตะกุมาโร โสตะตัง ลามเป๋นตั๋ว อากาเสนากะโต ติสะทะโว ดุรา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่นั้น นำมาฟังธรรมพระเจ้า สืบแต่เก๊าเมินมา ต๋ามคาถาบาทต๋น ติดสืบส้นตวยไป บัดนี้แด่เต๊อะ จันตะกุมาโร โสตันตัง อันว่าเจ้ากันทะจันกุมาร กั๋นป้อผู้บานเต้าไท้ คือไว้งาวิเศษ มีฤทธิ์เดชนานำ ก็อำลาอามาตย์ปัจจาราชเสนาแล้ว เสด็จมาภายนอก เจ้าก็มาออกขี่ญา ก็สยองขึ้นฟ้าไปบน ไปล่วงหนอากาศ ข้ามเขาไกรราชหิมพานต์ ข้ามดงดานป่าไม้ ข้ามดอยใหญ่หินผา กั๋นแลต๋าลงดู ก็หันจุมปูโลกใต้ แม่น้ำใหญ่หลายสาย หอกเฮือนใหญ่เป๋นถ้อย มีบอดน้อยนำหน้า ข้ามปาลาหลายประเทศ จึงไปรอดเขตอาณาเมืองจ๋ำปานครใจ๋ แล้วจึงได้ไหว้นา ก็เหินฟ้าลงมายังตี้นาผาสาท ยามนั้นอามาตย์และเสนาต่างก็มาก้มเกล้าขาบไหว้เล่าวันตา แล้วก็มาแวดเฝ้าเจ้าหน่อเนากันทะจัน โดยสาธุก๋านยินดี ส่วนเจ้าบุญมีหน่อเนาก็รีบไต่เต้าไปไหว้นางนาฏไท้สีดา แล้วก็มีวาจ๋าตานเล่ากับแม่เจ้าหลายประก๋านแลนา เมื่อนั้นเจ้ากันทะเนตรหน่อน้อย ลูกนางยอดซอยสีไว้ กั๋นเจ้าได้ยินว่าเจ้าหน่อลาบุญนา ก็ได้มารอดปุเร เจ้าบุญมีหน่อน้อยก็ออกไปถามหาเถิงปิต๋าป้อเจ้าว่าปะเล่าสันใด หนตางไกล หรือไกลแล้วเจ้าได้สิ่งใดมา อา นั้น ปิตาเอาปันเมื่อนั้น กันทจันทร์หน่อน้อยก็ตอบถ้อยกำจ๋าว่า พระปิตาป้อเจ้า สุขเตี้ยงเต้าสันสานดี กุณตังมีบ่ไก๋ อันข้าได้ของมาของนั้นนา วิเศษเป๋นของทิพย์เตศเจียงคาน พระผู้บานป้อเจ้าได้ปันเล่าข้ามาว่าอั้น เมื่อนั้นกันทเนตรหน่อไท้ กันว่าได้ยินเสียงน้องเจ้าได้ฮับเข้าของมา เจ้าบุญนาหน่อไท้ก็มีใจ๋ใค่ได้ จึงเข้าไปขอเอากับน้องเนากันทจันทร์ ว่าขอจุ่งแบ่งปันหื้อข้า ของปิตาป้อเจ้าจุ่งปันเฮาพ่องเต๊อะ ว่าอั้น ส่วนกันทจันทร์หน่อเนาก็บอกปี้เจ้าไปว่า ของนี้นาปี้ไท้ ป้อก็ได้ปันมามอบหื้อข้าเอาไว้ ขอปี้ไท้อย่าเอาไว้กับเฮาดีกว่า เตี้ยงจักว่ามีบอดหลาย ขออย่าหมายใค่ได้ เมื่อก่อนไปตวยหาพระปิตาป้อเจ้าข้าน้องเนา ก็ได้จวนปี้ไท้สายต๋าไปตวยมาหาป้อเจ้าปี้หน่อเนาจอมขวัญ เกยอู้ปันบอกไว้ว่า ก๋านไปตวยหาพระปิตาเต้าไท้ ก๋านว่าได้ของดีปี้บ่มีใจ๋ใค่ได้ ขอปี้ได้กึ๊ดดูเถิงกำฟู่แต่ก่อนไปขว้างเขาเสียนาย แล้วก็ได้เถียงกั๋น เจ้าจอมจันทร์ปี้ไท้ก็จึงได้ฮู้เอาแล้วต่อสู้กั๋นไปมา อันเต้าพญาและเสนา ต่างก็มาห้ามไว้ สองหน่อไท้บ่ยอมฟัง ต่างก็ยังได้มีเตจะฤทธิเสมอกั๋น ตะโต ในกาละนั้นไซร้ ตี้นั่งเต้าไท้อินตาอันเกยนั่งมาแต่ก่อน เตียนย่อมอ่อนดิเลมาบัดนี้ มาแข็งเป๋นหิน เต้าขุนอินทร์บ่จาก็ไหว้นา ผ่อดูยังจุมปูโลกใต้ ก็หันหน่อไท้ตังกู้ ฮบกั๋นอยู่ไปมา ขุนอินตาเต้าไท้ จึงได้ใจ๊เต้าขุนธรรม คือวิสุกรรมลงมาพร้อมพญาแถนหลวง รีบตะลวงหาดฮาว รีบฟังเฝ้าไก่กา รีบจัดหาลมกล้า แล้วจัดหามาหาลมใหญ่ กั๋นว่าได้กี่ก็เร็วไว รีบเข้าไปตัดคอสองเจ้าหน่อปี้น้อง ลมก็ไปตกใส่เจ้าสายใจ๋กันทเนตร ก็เข้าเขตมรณา ส่วนอันว่าเจ้ากันทจันทร์กุมาร บุญสมปานมากเต้า ลมก็ได้เข้ามาตองในแห่งห้องกัญญา ปอยจักว่าก้อยกาดเจ้าน้อยนาฏบ่จา ลมก้าเร็วปันก็ขาดสะบั้นปุดไป ต๋นเต้าไท้เตวดาจึงฮับมาอุ้มไว้ยังเจ้าหน่อไท้กันทจันทร์ แล้วเร็วปันองอาจไปหาเต้าราชอินตาบนฟากฟ้า สุขาวดีแลนา เมื่อนั้นพญาอินตาพร้อมกับเตวดาองอาจเตวบุตรราชตังหลาย ก็มาย้ายเป๋นถ้อย เงาน้ำสรงหน่อน้อยบุญนา คือเป๋นพญาจักรวรรดิราช มียศอาจนำหน้าขุนอินตาเจ้าฟ้า ก็หื้อเตวดามวลหมู่ส่งเจ้าอยู่ปุรี หื้อเจ้าบุญมีน้อยนาถเสวยเมืองราชจ๋ำปา แล้วเตวบุตราธิราชเนรมิตปราสาทผังกา ได้มาเจ็ดหลังใหญ่หลวงกว้างได้ 100 วา มีต้นกาลพฤกษ์ผ่องแผ้ว อันมีแก้วเงินคำเกิดพร้อมพร่ำบ่ขาดในปราสาทผังกา แล้วเสนาผู้เฒ่าอามาตย์เก่าผู้ใหญ่ก็ปากั๋นไปราธนาหน่อพุทธาหนุ่มเนาต๋น เป๋นป้อเจ้ากันทาจารย์มาปงปันลูกเต้า หื้อเป๋นเจ้าผาฟ้าเมืองจ๋ำปานครไจย ถ้าต้านไปบ่จา เตวปุตตามวลหมู่เตวดาอยู่นำนา ก็อำลาคืนสู่ในตี้อยู่หมู่แห่งต๋น คือว่าบนสวรรค์แลนา ศรัทธาอันว่าพระพุทธเจ้ากันทนากุมารหน่อโพธิญาณตี้ไหว้ กันว่าลูกได้เป๋นพญาในปาลาเมืองใหญ่ ต๋นเต้าไท้พุทธาก็อำลาอามาตย์ปัจจาราชไพร่ไตรเสนาในมวลหมู่รีบไปสู่ตากาศิลา พร้อมสีดาหน่อเนา อันว่าเจ้ากันทนากุมารบุญสมภารมากกว้าง มีใจ๋ผายแผ่กว้าง บ่ละห่างศีลธรรม เตจะนำองอาจทั่วไขว้ราชจุมปูจุมศัตรูห่างไกล บ่มีใผเปรียบได้ โจ๋รถอยไร้หายขาด จุมอุบาทว์หนีไกล พญาน้อยใหญ่ขาบสมภาร นำภัณฑาก๋ารของฝากอันมาจากแดนไกล ถ่ายเต้าไท้บ่ขาด อันต๋นเต้าราชพุทธาก็ตั้งหน้าจะสอน เจ้านครน้อยใหญ่พญาเต้าไท้ต๋ามเมืองโยธาเรืององอาจ ตังอามาตย์คนใน และไพร่ไตรน้อยใหญ่ฮู้แจ้งไขว้ต๋ามลายว่า ดูราต้านตังหลายเหย มวลหมู่อันนั่งอยู่เป๋นสาย จุ่งขงขวายหลีกเว้น หลบจากเส้นตางบาป จุ่งหมั่นหาบตางดี หื้อได้หนีป๊นจากตางตุ๊กข์ยากโลกี กำบ่ดีตังหลาย อย่าได้หมายเข้าใก้ อันสืบแต่ไท้สี่ประก๋าน คือตานังจุ่งหมั่น คือต้านอย่าขาด ต๋ามโอวาท ต๋ามโอกาสเวลาของนานาน้อยมาก ต๋ามตี้หากหาได้ ต้านคนยากไร้อนาถา ต้านปู่ป้าป้อแม่และเฒ่าแก่ ต๋านายตังญิงจายใหญ่น้อย อันต่ำก้อยหมองขี ต้านแก่เจียงจี สมณเพศอันเป๋นเขตนาบุญ จุ่งต้านหนุนวัดวา คือสร้างศาลาและวิหาร กุฏิคารน้อยใหญ่ แป๋งขัวไต่ ขาบน้ำและวัตถุพร่ำปัจจัย จุ่งต้านไปเป๋นอาจีน พร้อมกฐินดาตาน ใจ๋เจยบานจื้นจอบ บ่ล่วงขอบศีลธรรมบุญ จักนำป๊นจากตางตุ๊กข์ยากอบายสี่หลัง หื้อขงขวายเป๋นอาจีน จุ่งมีศีล 58 หมั่นกดแขวดฮักษาอันศีลห้านั้นเล่า จักเป๋นเก๊านำไปปาหื้อได้เถิงสุข ป๊นจากตุ๊กข์เหลือหลาย คนญิงจายมวลหมู่ตี้อันอยู่ลุ่มฟ้า ก๋านมีศีลห้ากับต๋น ย่อมเป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวรรค์สวัสดี ก๋านลาหนีกล้าพรากต๋ายละจากเมืองคน จักเอาต๋นไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ ย้อนกุศลส่งโยกหื้อได้อยู่เมืองบน ก็คือปานในรอดเวียงแก้วยอดเนรปาน ปาริจจโค จุ่งสละตานบริจาคต๋ามน้อยมาก อันมีแป๋งใจ๋กี้บานสาย มีใจ๋เจยบานยามหื้อตานนั้นไส้ จุ่งมีใจ๋ตัดออกของยังนอกต๋นตั๋ว บ่เมามัวเข่งข้อง หลงยังห้องตัณหากิเลสหนานำออกเอาธรรมฟอกภายในหื้อมันใสถี่แล้ว คือว่าแก้วดวงงามอาจวังบ่ปราหาดห้าว บ่ว่าก่าวกำจาบ่มุสาลวงหลอก ก๋านอู้ออกกำไปบ่หื้อไก่กองธรรม ก๋านไขกำว่าแล้ว บ่กาดแก้วเสียศีล คนลุ่มฟ้าโลกี บ่สัปปะเลถอยหน ย่อมเป๋นมงคลจ้วยกำ คือล่วงล้ำอันตรายมัตวัง มีใจ๋หมายอ่อนน้อม ฮู้ก้มก้อมวันตา ยังครูบาเฒ่าแก่และป้อแม่วงศา ฮู้ขอขับมาขับไหว้ ยามย่างใก้เตียวตาง มีใจ๋หมายยินดี ฮู้อัญจุลีบ่ขาด ฮู้อภิวาทปู๋จาคนนานา โลกและญิงจายจักสบายเดี้ยงเต้า บ่โศกเศร้าหมองผ่าน ตาโปจุ่งหมั่นก๋านน้อยใหญ่ ภาคเพียรไปตางดี ก๋านเฮียนนี้อย่าขาด บ่ประมาทวางลา จุ่งอดสาก่อสร้าง บ่เกิดอ้างหมองใจ๋ ก๋านน้อยใหญ่หากมี บ่ละหนีก๋างหน จักเอาต๋นป๊นจากตางตุ๊กข์ยากนานา อาโกธาบ่โกธาหาดห้าว แม้นใผกล่าวว่าฮ้ายตอบสายต่อเวร บ่โกฎเกณฑ์กำถอย นับเถิงร้อยหลายตี้ อดเป๋นดีเอาไว้ แป๋งหน้าบ้านใสจื้นจอบ อันเป๋นขอบศีลธรรม กำอันดำถอยไล่ จุ่งเว้นไว้วางลา อหิงสาบ่เขขา ค่ำฆ่าสัตว์โลกลาลุ่มฟ้า จุ่งเมตต๋าจันใจ๋ หื้อสัตว์น้อยใหญ่เจยบาน บ่ใจ๋หาญบาปกล้า บ่ค่ำฆ่าสัตว์ใด มีใจ๋ใสผ่องแผ้ว บ่คือ กาดแก้วเสียศีล เป๋นอาจิณมักใฝ่ ย่อมเข้าใก้ตางดี ขันติคือมีใจ๋อดกลั้น ใจ๋เตี้ยงมั่นนิ่มเซา ก๋านนักเบาใหญ่น้อย บ่กล่าวถ้อยกำจ๋า บ่บ่นว่าหนาวลาย ต๋าวันขวายแดดกาฝน ตังนาตกมาอดหมั่นสาม บ่ขาดยามพยาธิเจ็บไข้ มาตกใส่ก๋านยา บ่เดือดจ๋ากล่าวถ้อย ใจ๋จื้นจ้อยเจยบาน ยามมีก๋านลำบากแสนตุ๊กข์ยากนานา มีคนด่าแค้นใจ๋ แป๋งใจ๋ใส่ตังมาน อดเยื่นกั้นเอาไว้ เตี้ยงจักได้เป๋นดี อันขันตีนี้นา โบราณมาบอกสอน ว่าเป๋นอาภรณ์เลิศแล้ว ยิ่งกว่าแก้วและแสง ยิ่งกว่าคำแดงแป๋งก้า ใผตังนาปฏิบัติต๋าม ก็จักสวัสดี อวิโรธนัง บ่มีใจ๋ค้ำค่า บ่ตอบต้าแตนกำ บ่ใจ๋ดำกำเข็ญ บ่ขอดเวรเอาไว้ แป๋งใจ๋ใสสะอาด บ่เข้าอำนาจอันดำ อันขันติธรรมนี้ไส้ ปู่หม่อนได้สอนปัน หากสืบสืบกั๋นมา ขอศรัทธาน้อยใหญ่ ปฏิบัติใคว่ต๋ามธรรม จุ่งกระตำเอาไว้ สืบแต่ได้สิบประก๋าน จักเจยบานค่ำเจ๊า บ่โศกเศร้าเคืองกา สัพพะพยานิขาด สัพพะอุบาทละนี จักเป๋นดีมั่งเต้า ได้เป๋นเจ้าเงินทองสมบัตินองลำยิ่ง จ้างม้ามิ่งงัวควาย ข้าหญิงจายใหญ่น้อย นับอาจร้อยเป๋นหมาย กันว่าต๋ายแล้วไส้ เตี้ยงจักได้ไปเกิดตี้ผาเสริฐเมืองบน ย้อนกุศลส่งยู้ คือไปสู่ตางดีกั๋นหนอ มุนีบอกสอน เจ้านครใหญ่น้อยนา จืนจ้อยเจยบาน ก็ปฏิญาณน้อมไหว้ต๋นเต้าไท้ พุทธาก็ลาคืนสู่ ยังตี้อยู่ใผมันแลนา โส ปุทธิสันโต อันว่าหนอโพธิญาณต๋นฉลาดเสวยราช ตากะศิลากับสีดาหนอเนา เป๋นเต้าเจ้าผาบจุมปูจุมศัตรูหายโหน จุมหมู่โจรกาลีเอากั๋นหนีภาคหน้า จุมพายฟ้าเจยบานสุขสำราญบ่ขาด ตั๋วควายราชปุรี ข้าวน้ำมีเหลือแหล่ เงินคำแผ่เหลือหลาย ฝูงหญิงจายมวลหมู่ปากั๋นอยู่ต๋ามธรรม ต่างกั๋วกำลายโง่ ต่างกั๋วโต้ษอบาย ฮู้ละอายตางบาปอันก้าหยาบนานา ก๋านใก้ก๋ามวยม้างจากเมืองกว้างลุ่มฟ้า บุญจักกวาดนำไป เตี้ยงหื้อได้ไปเกิดตี้ผาเสริฐเมืองสวรรค์แลนา ส่วนมหาสัตว์เจ้าต๋นเป๋นเก๊าโลกโลกา มีเมตต๋าเผื่อแผ่ปฏิบัติแต่กองธรรม แล้วจักนำสัตว์โลกหื้อป๊นโศกภัยมาร เถิงเมินนานแต่เล่า เถิงแก่เฒ่าจรา ก็มรณาก้อยกาด ดับจิตขาดเมืองคน เอาต๋นไปเกิดจั๊นฟ้าเลิศตุสิดาแลนา สัตถา อิมัง ธัมมเตสนัง อาหาริตวา จาตกัง สมุทฐาเนสิสันธา อันว่าพระพุทธเจ้าต๋นเป๋นเก๊ากว่าโลก ดับทุกข์โศกตังหลายเป๋นเก๊านายนำหมู่ คือเข้าสู่นิรพาน กั๋นว่าใค่นิทานจาติเก่าตั้งแต่เก๊าเถิงปาย โดยปริยายบ่น้อยปางสุดซ้อยก่อนเก่า คือได้เข้าจาตินี้พระเก่าจีใค่จะเป๋นโอสานะ กถาวาตาตาสะโก อนุรุทโธ ดังนี้เป๋นต้น ส่วนอันว่าพญาอินตาเจ้าฟ้า กิ๋นแหล่งลาบนสวรรค์ ผ่อเล็งหันโลกใต้ หันภาพไขว้จุมปูมา อินดูยายมาย อันผัวต๋ายหนีกว่าเป๋นแม่ย่านั้นไส้ แล้วก็ได้แต่งสร้างหื้อเป๋นจ๊างเผือกแก้ว ก๋านเมียนแล้วคืนสู่ เอาปาตานย่ำเข้านา แม่เฒ่าลมควายบ่ใจ้ใผอื่น ก็หากมาได้อนุรุทธะเถรแลนา ตถา ปิตา ส่วนพญาศรีสะเกษธิราช มียศอาจลือจา ใจ๊เสนาคนเก๊าไปดูเจ้าโพธิญาณ ว่าหื้อตานวันละหลายกอง ข้าวและของมีดังเก่า มีมากเต้าถมนา ตันตาในกาละนั้นไส้ คือหากมาได้พญาสลีสุโธทนะมหาราชา ป้อแห่งตถาคตะแลนา มาตาสิริมหามายา ส่วนนางแม่ไม้อนาถา เข้าของหาบ่ได้ เป๋นตุ๊กข์ไร้เข็ญใจ๋ โดยกิ๋นน้ำใสบ่อกว้าง เกิดน้ำห้อยตี๋นจ๊างไปสาร กาละนั้นไส้ คือหากมาได้นางสลีมหามายา แม่ตถาคตะ ในกาละบัดนี้แลนา ส่วนนางสีไว้หนอเนา งามบ่เศร้ามีสี ลูกเศรษฐีผู้เฒ่า แม่แห่งเจ้ากันทเนศบุญนา ในกาละนั้นไส้ คือหากมาได้นางโคตมี บัดนี้แลนา ตถา ยโสธรา ส่วนอันว่านางสีดา ฮูปโสภางามแง่ ปฏิบัติแต่ก๋องบุญ บ่เกื้อหนุนบาปกล้า ตถาในกาละนั้นไส้ คือหากมาได้นางยโสธรา แม่เจ้าราหุลเถร บัดนี้แลนา ตันตาจ๋ำปาราชา ส่วนว่าพญาจ๋ำปานั้นไส้ เข้าป่าไม้ดงดาน ล่ากวางฟานแรดจ๊าง ในป่ากว้างดงนา มียักขาป่ากว้าง แล้วเป๋นกวางลอบไป คือตกในดงตาล ในกาละนั้นไส้ คือหากมาได้มหาอุทายีเถร ในกาละบัดนี้แลนา ส่วนพญาร้อยก่อนั้นไส้ ต๋นอันได้มีก๋ำลังเต้าจ๊างปังไปสาร มีก๋ำลังหาญนั้นไส้ คือหากมาได้สารีบุตรเถรแลนา ส่วนพญาร้อยเกวียนนั้นไส้ อันเจ้าได้เอาตี้อยู่ถวายหมู่ภิกขุเจ้าตี้เข้ามาจ๋ำวัสสา เตจะนาบุญแต่ก่อนบ่ห่อนสูญไป เจ้าจึงได้แรงนำหนา ในกาละนั้นไส้ คือหากมาได้มหาโมคคัลลานะเถรแลนา ส่วนเจ้ากุมารน้อย คือเจ้ายอดซอยกันทจารย์ มีบุญผานมากกว้าง ไปเป๋นเจ้าจ๊างจักรวรรดิราช มียศอาจนำหน้าตันตา ในกาละนั้นไส้ คือหากมาได้ราหุลเถรแลนา ตถา เตวะตันโต ส่วนอันว่าพญาตากศิลา ต๋นมีใจ๋ปาลา ห้าวหาญจุเอาไม้เต๊าหนอมมุนี หื้อจี้หื้อต๋าย ตันตาในกาละนั้นไส้ คือหากมาได้เตวะตะเถรแลนา กันทะกุมาโร อะหะเมวะ โลกนาโถ อันว่ากันทนากุมารหน่อโพธิญาณบุญใหญ่ ไขว่โลกใต้แดนไก๋ บ่มีใผเปียบได้ ต่างขาบไหว้สมปาน ปารมีญาณแก่แล้ว ได้นั่งแต้นแก้วตราชพญา ในกาละนั้นไส้ เกิกหากมาได้แก่กูพระตถาคตะต๋น เป๋นเก๊าตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา เสสาจะนา ปุทธปริสา ส่วนฝูงเศษเหลือนั้นไส้ ก็มาได้ญิงจายคนตังหลายมวลหมู่ อันนั่งอยู่ต๋ามธรรม บ่กระตำบาปกล้า ในกาละนั้นไส้ คือหากมาได้ปุทธปริสาตังสี่ มีภิกขุภิกขุณี อุปาสกะอุปาสิกา แห่งมหาสัตว์เจ้า ในกาละบัดนี้แลนา ตัสมา สาธะโว ดูราสะปุริสะเจ้าตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งดูเอาเจ้ากันทนะกุมารต๋น มีบุญญาณมากกว้าง เป๋นเจ้าจ๊างผาปุริ เตจะฤทธีเก่งกล้าสัตโธ ตั๋วหน้าเก่งกั๋วตังยักษ์ปะโลก ห้าวหาญ 101 เต้า ไหว้สาดย้อนบุญมาปารมี ก็บ่อาจหนีบาปกรรม ตั๋วอันดำหม่นเศร้าได้ คือเจ้าตาคศิลา จุเอาไม้เต้ามาจี้ใส่ จ๋นว่าได้เถิงต๋าย แล้วกลับก๋ายเป๋นคำเมินหนานำ แต๊เล่าบ่มีเจ้ากันทะจารย์ มาปงปันโผดได้ ก็บ่ได้คืนมาสงสารนี้นา บ่มันเตี้ยงโหความเงี่ยงเป๋นหมาย ฮู้เวียนต๋ายเวียนเกิด เอาก๋ำเนิดปฏิสนธิเกิดเป๋นคนเป๋นเปรต เวียนว่ายในเขตวัฏสงสาร ขอหื้อต้านตังหลายจุ่งได้ขงขวาย อย่าขาดอย่าประมาท ตั้งตานศีลเจียงคานสะอาด อย่าได้ขาดภาวนา บุญจักปาเติมตม ยกจากลุ่มไปบน จากเมืองคนเต๊ต้องไปสู่ห้องเมืองสวรรค์หั้นแลนา ตุมเห ภวันตา อันว่าต้านตังหลายมวลหมู่มานั่งอยู่เป๋นสาย ตังญิงจายหนุ่มเฒ่า มานั่งเตสน์นั่งเต้าฟังธรรม ลาจากกรรมบาปกล้าได้ตังหน้าฟังแต่เก๊า ตลอดต่อเต้าเถิงปาย เป๋นนิยายก่อนเก่าเปือกปี๋เล่ามีหลาย บทได้หมายดีใจ๊ จุ่งเอาไว้กับต๋น หื้อเป๋นหนตางกว้างไปรอดต๋าตางเนรปาน อันสำราญค่ำเจ๊า บอกฮู้แก่เฒ่าจะลา ขอศรัทธาหนุ่มเฒ่า จุ่งเตี้ยงเต้าตี้ข้าจักปรารถนาอันใด บ่หนีไก๋จากธรรม ขอสมกำมักใฝ่ ตวนหน้าใคว่ญิงจาย สุขสบายเตี้ยงเต้า ตกค่ำเจ๊าแด่เต๊อะ ว่าอั้นแลนา นิทธิตัง ขิยา สังวรรณนาวิเศษจา ห้องเขตกันทนา ผูกถ้วน 10 อันเป๋นผูกป๋าย ปางโสด ปางซ้อย ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม กันธนกุมาร ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ผูก 10 ก็อวสานละเนาะ ศรัทธาญาติโยม กันธนกุมารผูกถ้วน 10 ก็ได้อวสานแล้ว ธรรมเรื่องกันธนกุมาร ก็อวสานวันนี้แล้ว ศรัทธาญาติโยม จบเลยวันนี้ 10 ผูกตวยกั๋น วันพุธหน้าจะเป๋นธรรมเรื่องใด ก็คอยติดต๋าม ชวนติดต๋ามตอนต่อไปเนาะ ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นแหมครั้งนึ่ง ก็ต๋ามตี้ได้อู้มา กู้ปู๊ดว่าเหตุใดเตสน์ธรรมเมืองแล้ว ยังต้องมาสรุปเป๋นภาษากำอู้กั๋นแถมกำนึ่ง ก็ด้วยเหตุว่าก๋านเตสน์ธรรมแบบปื๊นบ้านล้านนานี้ ศรัทธาญาติโยมต้านตังหลาย เป๋นก๋านใจ๊ต้วงทำนองแบบล้านนาแบบบ่าเก่า กำบางกำตี้อยู่ในธรรมนั้นก็เป๋นกำเลิกกำเดิก เป๋นกำบ่าเก่าโบราณ หรือว่าเป๋นกำตี้มันต๋ายไปแล้ว ก็บ่มีใผนำมาอู้ในปัจจุบัน ก็ต๋ามหื้ออาจจะบ่เข้าใจ๋ อย่างกำว่าสยองเนี่ย ศรัทธาญาติโยม ถ้าเป๋นคนเฒ่าคนแก่นี่ก็บ่ปอห่วงเต้าใด แต่ถ้าเป๋นคนหนุ่มคนก๋ำมาฟังนี่ อะหยังสยองขึ้น สยองนี่ก็ถ้าเป๋นกำบ่าเดี่ยวก็เหาะนะ ศรัทธาญาติโยม เหาะขึ้น ก็ถ้าบ่มาอู้ บ่มาเล่า บ่ได้มาอู้ มากล่าวเป๋นกำอู้อย่างอี้เลยก็ ถ้าเตสน์ธรรมเมืองแล้วก็แล้วไป ศรัทธาฟังจบ จบแล้วก็สาธุแล้ว บ่ได้หยัง ศรัทธาญาติโยมได้ฟังกั๋น เรื่องกันธนกุมารผูกถ้วน 10 นี่ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงยังเจ้ากันทจั๋นทร์เนาะ กั๋นว่าเจ้ากันทจั๋นทร์กุมารนี่ ซึ่งเป๋นลูกของเจ้ากันธนะ เปิ้นมีปี้น้องเนาะ มีอ้ายคือเจ้ากันทเนศ เจ้ากันทจั๋นทร์นี่เป๋นน้อง มีเป๋นป้อ เป๋นลูกของอันเจ้ากันธนกุมารเนี่ย ขึ้นต้นด้วยกันธนะหมด ศรัทธาญาติโยม เจ้ากันทจั๋นทร์นี่ก็ได้ฮับงาจ๊างเนาะ หลังจากตี้ได้ปะยังเจ้ากันธนะแล้วก็ได้มอบหื้องาจ๊างเนาะ ได้มอบงาจ๊างหื้อว่าเป๋นของดีวิเศษหื้อลูกเนี่ย ได้นำไปใจ๊ นำไปติดเนื้อติดตั๋วเนาะ จะไปหื้อได้หายและจะไปปันใผเนาะ เพราะว่างาจ๊างนี่ในโลกนี้นี่ มีกู้เดียวต๋าอั้นนะ เจ้ากันธนะก็ได้บอกหื้อลูกแล้ว เจ้ากันทจั๋นทร์ก็ได้ฮับงาจ๊างแล้วก็บอกลาเสนาอามาตย์ข้าราชมนตรี เปื้อตี้จะได้เดินต้าเดินตางปิ๊กบ้านปิ๊กเมือง ออกจากปราสาทแล้วก็เอางาจ๊างเนี่ย ขึ้นขี่อย่างตะกี้น่ะ สยองขึ้นฟ้า ก็คือขี่แล้วก็เหาะขึ้นฟ้าไป อย่างเฮาขี่เครื่องบินน่ะ ศรัทธาญาติโยม ผ่อลงมาก็ข้ามป่าข้ามดงข้ามดอย ข้ามบ้านข้ามเมือง โอ้ หันบ้านหันเมือง หันแม่น้ำหลายสาย บางพ่องก็มีน้ำ บางสายก็แห้ง บางพ่องก็เป๋นบ้านใหญ่เมืองใหญ่ บางตี้ก็เป๋นบ้านน้อย เหาะไปผ่านไปก็ผ่อไปตางลุ่ม ศรัทธาญาติโยม ใผตี้เกยขึ้นเครื่องบินก็จินตนาก๋านเอาเนาะ จินตนาก๋านว่า เจ้ากันทจันทร์หันปื๊นดินอย่างใดก็ เฮาขี่เครื่องบิน ขึ้นเครื่องบินก็หันจาอั้นน่ะ ศรัทธาญาติโยม หลังจากตี้ได้ขี่งาตังกู้แล้วนี่ ก็ปิ๊กไปเถิงเมืองจ๋ำปานคร กั๋นว่าไปเถิงเมืองจ๋ำปานครแล้วนี่ เสนาอามาตย์ข้าราชมนตรีต่างก็ปากั๋นมาลุมแวดเฝ้าหรอก โอ้ เจ้ากันทจันทร์ปิ๊กมาแล้วเนาะ เจ้ากันทจันทร์ปิ๊กมาแล้วเนาะ ต่างคนต่างใจ๊เสียงบอกเอิ้นกั๋นไป คนตังหลายก็เต๋มบ้านเต๋มเมือง ศรัทธาญาติโยมก็ลือจาผากฏมาผ่อเจ้ากันทจันทร์ขี่งาจ๊าง หลังจากนั้นนี่ เจ้ากันทจันทร์ก็เข้าไปเนาะ ไปไหว้สาป้อพญา ไปไหว้สาแม่มารดา ว่า โอ้ ป้อแม่สบายดีเนาะ ห่างหายกั๋นไปจัดเมินบ่ได้ปะหน้าปะต๋ากั๋น ป้อแม่สบายดีเนาะ ป้อเป๋นจาใด แม่เป๋นจาใด ก็ถามสารทุกข์สุขดิบกั๋นนะ ศรัทธาญาติโยม หลังจากตี้ถามกั๋นแล้วนี่ เจ้ากันทเนศ เซิ่งเป๋นลูกของนางสีไว เป๋นอ้ายของเจ้ากันทจันทร์น่ะ ได้ฮู้ว่า โอ้ บ่าเดี่ยวนี้นี่ น้องกันทจันทร์ปิ๊กมาแล้ว ก็เลยมาผ่อ ศรัทธาญาติโยม มาผ่อก็ถามว่า ตี้ออกจากบ้านจากเมืองไปนี่ ป้ออยู่ตี้ไหน หนตางไก๋ก็ว่าตางใก้ หนตางเป๋นจาใดพ่อง ก็บอกอ้ายมากำโล แล้วได้อะหยังมาพ่อง เจ้ากันทจันทร์ก็บอกว่า โอ้ ปะข้าก็ปะแล้วอ้ายเหย ป้อนี่บ่าเดี่ยวนี้มีความสุขสะบานบันใจ๋อยู่ในเมืองตักกศิลาปู๊น เป๋นพญาเมืองตักกศิลา ป้อบ่สามารถตี้จะปิ๊กบ้านปิ๊กเมืองมาได้นะ แล้วป้อปั๋นอะหยังมาพ่อง เจ้ากันทจันทร์ก็เลยบอกว่า โอ้ อันปั๋นนี่ก็ปั๋นกา ปั๋นงาจ๊างนี่อ้ายเหย งาจ๊างนี่เป๋นงาจ๊างวิเศษ แม่นวิเศษจาใด บ้านเฮาเมืองเฮาก็มีจ๊างเป๋นบ่ฮู้กี่เจื้อกปู๊น เป๋นบ่ฮู้กี่ตั๋วปู๊น จะเอากี่งาก็ได้กา โอ้ บ่ใจ้ดังอั้นนา งาจ๊างนี่เป๋นดีวิเศษ เจ้ากันทจันทร์ก็อธิบายหื้อฟัง เจ้ากันทเนศใค่ได้อะ ศรัทธาญาติโยมต้านตังหลาย โอ้ วิเศษจะอี้ล้ำเหลือ ปั๋นอ้ายเหียเต๊อะปะ ขอเต๊อะ ขอเต๊อะ เจ้ากันทจันทร์ก็ว่า โอ้ บ่ได้อ้าย ป้อบอกว่าห้ามหื้อ ห้ามเอาไปปั๋นหื้อใผ มันมีกู้เดียวนะในโลกนี้ ก็ปั๋นอ้ายเหียบ่ได้กา อยู่ตี้อ้ายก็เหมือนอยู่ตี้น้องนะกา น้องใค่ใจ๊เมื่อใดน้องก็มาเอากา โอ้ บ่ได้อ้ายเหย ขอเต๊อะ ขอเต๊อะ ขอข้าเก็บไว้เต๊อะ ฮิโล เจ้ากันทจันทร์ เจ้ากันทเนศก็อู้กั๋นไป กันทเนศใค่ได้อะ ศรัทธาญาติโยม ลู่เอาแหละ โอ้ มาหื้ออ้ายเหียเต๊อะ มาหื้ออ้ายเหียเต๊อะ เจ้ากันทจันทร์ก็ว่า โอ้ อ้ายเหย อ้ายนี่เป๋นคนอย่างบ่มีสัจจะวาจ๋า จ๋ำได้ก่อ วันแรกตี้ข้าจวนอ้ายเดินตางไปเซาะหาป้อ อ้ายว่าใด อ้ายว่าน้องไปก่อนเต๊อะ อี้บ่ใจ้กา หื้ออ้ายไปเต๊อะ หื้อน้องไปเต๊อะ อ้ายจะเฝ้าอยู่นี่ และเฮาก็มีสัญญากั๋นว่า กั๋นว่าได้ของดีวิเศษมาแล้วนี่ เฮานี่บ่เอา เนาะ อ้ายจะบ่ลู่เอาของน้อง อี้บ่ใจ้กา กันทเนศบ่ฟังอะ ศรัทธาญาติโยม ลู่เอาปะโต้ ปากั๋นสู้กั๋นแหละ เอามีดดาบ เอาหยังฟันกั๋น ติ๊งต๊อง ติ๊งต๊อง สู้กั๋นไปสู้กั๋นมา ศรัทธาญาติโยมต้านตังหลาย สู้กั๋นแล้วก็ เสนาอามาตย์พญา ตึงป้อตึงแม่ก็ห้ามกั๋นแล้ว โอ้ จะไปเยียะหื้อกั๋น จะไปเยียะหื้อกั๋นเนี่ยเนาะ เออ ถ้าเฮาอันกึ๊ดจินตนาก๋ารนะเนาะ ลูกสองคนตี๋กั๋นนะ ป้อแม่ก็จะไปเยียะหื้อกั๋นนะ ลูกเหย จะไปเยียะหื้อกั๋น แม่ขอเต๊อะ ป้อขอเต๊อะ ก็ยังบ่ฟังเตื้อ ศรัทธาญาติโยม ฮ้อนไปเถิงพญาอินทร์น่ะ ฮ้อนไปเถิงพญาอินทร์อยู่บนสวรรค์จั๊นดาวดึงส์ปู๊น โอ้ ก็หินศิลาอาสน์แข็งแถมแล้ว ศรัทธาญาติโยม ปกติมันก็อ่อนก็นุ่ม แต่มาบัดเดี๋ยวนี้ก็มาแข็งกระด้าง เอ๊ะ มันจะเป๋นแต่หยัง ก็เล็งต๋าติ๊บผ่อแหละ เล็งต๋าติ๊บมาผ่อแวบ เอาเนาะ เออ อย่างเปิ้นเปิดจั๊น จอหนังเนี่ยก่ะ โอ้ หันเจ้ากุมารบุบหูตี๋ต๋ากั๋นน่ะ โอ้ แล้วจะเยียะใดน่ะ ก็เลยหื้อวิสุกรรมลงไป ไปเนรมิตเป๋นลมเนาะ ลมนั้นเป๋นลมแฮงปั๊ดใส่ใผคนนั้นก็ต๋ายอะ ลมนั้นก็ปั๊ดไปถูกเจ้ากันทเนศอะ ศรัทธาญาติโยม ถูกเจ้ากันทเนศกุมารคอปุ๊ดไปเลย โอ้ ต๋ายไปนะ คนบ่ดีนะ ศรัทธาญาติโยมต้านตังหลาย ขนาดเป๋นอ้ายกั๋นแต๊ๆ นะ ลูกป้อเดียวกั๋นแต่คนละแม่ แต่จิตใจ๋ก็มีความขี้โลภอยู่นะ ศรัทธาญาติโยม ถ้าเฮามีความขี้โลภนี่ โอ้ ลมนั้นก็เหมือนลมกิเลสอะ ศรัทธาญาติโยม จะปั๊ดหื้อเฮาได้ขาด ขาดจากปี้ ขาดจากน้อง ขาดจากป้อ ขาดจากแม่ อย่าหันหัดข่าว ศรัทธาญาติโยม ความขี้โลภน่ะ ป้อแม่ได้แบ่งทรัพย์สมบัติหื้อหลายสิ่งหลายอัน พอว่าป้อแม่ได้แบ่งแล้วก็ โอ้ ความขี้โลภอะ ศรัทธาญาติโยม ก็มาตัดขาดปี้ ตัดขาดน้อง ตัดขาดป้อ ตัดขาดแม่ บางเตื้อน่ะ ป้อแม่แบ่งทรัพย์สมบัติแล้ว โอ้ บ่ดูแลฮักษาป้อ ดูแลฮักษาแม่ เอาป้อแม่ไปป่อยต๋ามข้างต๋ามตาง ป้อแม่ไปป่อยต๋ามบ้านพักคนชรา ก็เพราะว่าขอนมันบ่มีเห็ดแล้ว ศรัทธาญาติโยม ใผตึงบ่เก็บเอาไปแป๋งเจื้อ เจ้ากันทเนศก็โดนลมปั๊ดไป ส่วนเจ้ากันทจันทร์นี่ ศรัทธาญาติโยม ด้วยบุญสมปานลมก็ปั๊ดหอบเอา เตวบุตรเตวดาก็ โอ้ มาเนรมิตเนาะ มาเนรมิตขึ้นไปแล้วก็เอาไปต่อตั๋วลง เจ้ากันทจันทร์โดนลมปั๊ดไปมันก็ปุ๊ดเหมือนกั๋นนะ แต่ว่าเตวบุตรเตวดาก็เอาไปต่อเนาะ เอาไปต่อแล้วก็มาหดสงเนาะ หื้อเป๋นเจ้าพญาในเมืองจ๋ำปานคร เตวบุตรเตวดาก็มาเนรมิตปราสาทเนาะ เจ็ดจั๊น เจ็ดหลัง ศรัทธาญาติโยม โอ้ กว้างได้ 100 วา ในหั้นก็มีต้นกัลปพฤกษ์ ใค่ได้อันใดก็เด็ดมา แล้วก็อธิษฐานว่าใค่ได้อันนั้น ใค่ได้อันนี้ แล้วก็เสนาอามาตย์ตังหลายนี่ ก็ปากั๋นไปเนาะ ไปอาราธนายังเจ้ากันทจันทร์ขึ้นมาปกบ้านป้องเมืองแล้ว เจ้ากันทนกุมารนี่ ศรัทธาญาติโยมต้านตังหลาย เปิ้นไปอาราธนาเจ้ากันทนกุมารเนาะ มาอยู่ตวยกั๋น ในเมื่อเจ้ากันทนกุมารนี่ได้เป๋นเจ้าพญา ว่าลูกได้เป๋นเจ้าพญาแล้ว ก็ได้สั่งสอนศรัทธาญาติโยม ว่ากั๋นว่าลูกนี่ได้เป๋นเจ้าพญาเนาะ ได้เป๋นเจ้าพญาอยู่ในบ้านในเมือง ก็หื้อตั้งอยู่ในธรรม 10 ประก๋าน เปิ้นฮ้องว่าทศพิธราชธรรมเนาะ ฮ้องว่าทศพิธราชธรรม ก็คืออันดับแรกก็มีก๋านหื้อตาน คือตานัง ก๋านหื้อตาน จะไปหื้อมันได้ขาด บ่ว่าจะเป๋นหื้อตานแก่ตุ๊เจ้าสังฆะ บ่ว่าจะเป๋นหื้อตานแก่คนยากคนผาน จะหื้อตานแก่บุคคลทั่วไป ก็หื้อตานไปเต๊อะ จะไปได้ขี้จิ เฮามีนักเฮาก็ตานไปต๋ามนัก เฮามีน้อยก็ตานไปต๋ามน้อย ต๋ามฐานะ หื้อตานแก่ป้อแก่แม่เนาะ หื้อตานแก่คนมีบุญตังหลายก็หื้อตานไปเต๊อะ ต๋ามใจ๋พิจารณาเอา อันตี้สองก็คือสีลัง สีลังนี่ก็คือก๋านได้ฮักษาศีล ศีลนั่นนี่ เป๋นศรัทธาญาติโยม ศีลนี่ เปิ้นฮ้องว่าเป๋นเกราะแก้วข่ายคำ กั๋นว่าเฮาได้มีศีลแล้วนี่ เฮาก็สามารถตี้จะได้นำไปเกิดในจั๊นฟ้า สีลังโลเกอนุตตรัง ศีลเป๋นเยี่ยมในโลก บ่มีอะหยังจะมีกลิ่นหอมเต้ารสศีลรสธรรม ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก็คือหมั่นฮักษาศีลห้าศีลแปด โดยเฉพาะศีลห้าเนี่ย จะไปหื้อได้ขาดกับต๋นกับตั๋วเน่อ ศรัทธาญาติโยม ก็หื้อนำไปพินิจพิจารณา นำไปใจ๊ตวยก็ได้ ตานัง สีลัง ต่อไปก็ก๋านได้ฮักษาศีลแล้วก็ปริจจาโค คือก๋านบริจาคสละทรัพย์ น้อมสร้าง น้อมบริจาคไป เพราะว่าทรัพย์สมบัตินี่มันเป๋นของภายนอก บ่ต๋ายก็สามารถตี้จะหาใหม่ได้ แต่ว่าทรัพย์ภายในเนี่ย กั๋นว่าเฮาต๋ายแล้ว เฮาก็สร้างสมบ่ได้แล้ว เพราะฉะนั้นก็ต้องสร้างสมยามเมื่ออยู่เมืองคน ก็หมั่นบริจาคไป ยามวัดวาเปิ้นสร้างก่อกุฏิวิหารศาลาบาตร ก็หมั่นบริจาคสละข้าวของเป๋นตาน อันต่อไปคืออาชวัง คือว่าบ่กล่าวกำมุสาจุหลอก กำตี้อู้ออกไปก็หื้อมีความมั่นความเตี้ยง หื้อมีสัจจะวาจ๋า บ่ได้ไปจุหลอกใผ อู้อันใดก็หื้ออู้เป๋นน้ำเป๋นธรรม อู้อันใดก็หื้อเป๋นกำมงคล บ่ไปว่าฮ้ายใผ บ่ไปเล่าหน้าจ๋าขวัญใผ อาชวังแล้วก็มีมัทธวัง ก็คือมีใจ๋ฮู้ น้อมนบคบยำยังครูบาอาจ๋ารย์ ต๋นเฒ่าต๋นแก่ คบยำยังพระเจ้าพระสงฆ์องค์สามเณร คบยำยังป้อยังแม่ยังวงศา ปิต๋ามารดา ฮู้กราบไหว้ อันใดตี้เฮากระตำผิดก็ไหว้สาขอสุมา อันใดตี้เฮาได้กระตำบ่ดีบ่งามก็ขอสุมา หมั่นฮู้จักกราบไหว้ อันนี้ก็เป๋นธรรมในทศพิธราชธรรม ต่อไปคือตะโป คือหมั่นก๋านหมั่นงาน หมั่นภาคหมั่นเพียร บ่ว่าภาคเพียรตางก๋านเฮียนก็ดี บ่ว่าจะเป๋นก๋านเป๋นงานก็หื้อหมั่นภาคหมั่นเพียรไป อดใจ๋ไป ต่อไปคืออักโกโธ บ่โขด แม้ว่าจะมีใผมาว่าฮ้ายหื้อ มากระตำฮ้ายหื้อ มาด่ามาว่าหยังหื้อเฮา ก็สมควรเป๋นผู้มีอักโกโธ คือเป๋นผู้ไม่โกรธ ศรัทธาญาติโยม เป๋นผู้บ่โขดบ่เกียด จะไปโขดไปเกียดเขา เขามาด่าก็แป๋งใจ๋นิ่มเตี้ยงมั่นไป หากว่าเฮาโกรธเฮาเคียดนี่ก็ โอ้ จะเป๋นบาปเป๋นกรรมเป๋นเวรต่อกั๋นไปตางหน้าเนี่ย ศรัทธาญาติโยม อันต่อมาคืออวิหิงสา คือมีใจ๋ใสๆ บ่ค่ำคาราวี คือมีใจ๋เมตต๋าต่อสรรพสัตว์ตังหลาย บ่ค่ำคาสัตว์น้อยสัตว์ใหญ่ บ่ค่ำคาคน บ่ค่ำคาอะหยังสักอย่างสิ่งมีชีวิต บ่ไปเบียดเบียนชีวิตเปิ้น ตั้งอยู่ในกองศีล คือศีลข้อตี้นึ่ง ปาณาติปาตา งดเว้น จากก๋านได้เบียดเบียน จากก๋านได้ฆ่าสัตว์ตัดชีวิต ก็หื้อมีใจ๋อดกลั้นขันตี เพราะว่าหื้อมีใจ๋อดใจ๋กลั้น เหมือนถ้าเฮาได้ฆ่าไปแล้วนี่ก็ทำหื้อเฮาได้มีพยาธิอยู่ในต๋นในตั๋ว เฮาได้ทำผิดข้อนึ่งแล้ว เฮาก็เกิดมีพยาธิในต๋นในตั๋ว ขันติก็คือมีความอดทนอดกลั้น หนักก็เอา เบาก็สู้ มีความอดทนต่อก๋านยากลำบากตรากตรำ อดทนต่อกำด่าว่าย่อ อดทนต่อก๋านได้ดูถูกดูแควน อดทนต่อภาระหน้าตี้ มันฮ้อนก็อดทน มันหนาวก็อดทน มีความขันติ จะไปอ้างว่า โอ้ มันเจ๊าอยู่ ขวายก่อนก้อยเยียะก้อยทำ ปอขวายมาก็ว่าแดดฮ้อน แหมบึดก่อน แลงมาก็ว่า โอ้ แลงล้ำไปถะเมาะ บ่สามารถตี้จะเยียะก๋านได้เนี่ย ศรัทธาญาติโยมต้านตังหลาย อ้างมื้ออ้างวันไป เปิ้นฮ้องว่าผัดวันประกั๋นพรุ่ง มันบ่มีความอดทน อันต่อไปคืออวิโรธนัง อวิโรธนังนี่ก็ แป๋งใจ๋ดีๆ แป๋งใจ๋ใสๆ ตั้งอยู่ในกองศีลกองธรรม บ่ไปมีใจ๋ไปค่ำไปฆ่า บ่ไปตอบไปต้าใผ เนาะ สอนปั๋น เนาะ สอนปั๋นกั๋นมา เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นก็ได้นำเอาไปประพฤติใจ๊ตวยเนาะ ศรัทธาญาติโยม เจ้ากันทจั๋นก็ได้ปกบ้านป้องเมืองจ๋ำปานคร เจ้ากันทนกุมารก็ปกบ้านป้องเมืองตักกศิลาแล้วนี่ โอ้ ก็ได้อยู่ดีมีสุขจ๋นได้เถิงอายุเฒ่าชะแลแก่ชรา ก็ได้ต๋ายไป ต๋ายไปแล้วก็ได้ไปเกิดในจั๊นฟ้าเลิศตุสิตา เปื้อตี้จะได้มาโผด จะได้ลงมาเป๋นพระพุทธเจ้าสร้างสมภาร คือเป๋นอดีตจาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้าโคตมะของเฮา ตี้เฮาได้กราบได้ไหว้เนาะ ศรัทธาญาติโยมต้านตังหลาย แล้วเปิ้นก็ได้กล่าวเถิงจาตกะ อย่างว่าคนนั้นเกิดมาจาตินี้ เพราะจาตินี้เกิดมาเป๋นใผเนาะ อย่างเช่นว่าเจ้ากันทนกุมาร จาติแล้วนี่เป๋นหน่อโพธิสัตว์ เกิดมาจาตินี้ก็คือได้เป๋นพระตถาคตะ หรือว่าเป๋นองค์พระพุทธเจ้าในปัจจุบัน ได้เกิดมาเป๋นสารีบุตร ได้เกิดมาเป๋นพระโมคคัลลานะ เกิดมาเป๋นพระเจ้าสุโธทนะ นางสิริมหามายา นี่ นางยโสธรา ปิมปา เจ้าราหุล เตวทัต เปิ้นก็ได้อู้ได้กล่าวเถิงในธรรมนี้แล้ว ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่น้ำธรรมกำสอนเจ้ากันทนกุมาร โดยเฉพาะกำว่าทศพิธราชธรรม เป๋นธรรมของกษัตริย์ตึง 10 ประก๋าน แต่ว่าเฮาบ่ได้เป๋นกษัตริย์นี่ ศรัทธาญาติโยม เฮาก็เลือกเอามาใจ๊ได้เนาะ อย่างเช่นว่าตาน เฮาก็สมควรได้หื้อตาน ตานไปต๋ามมีต๋ามฐานะ ตานหื้อตุ๊พระสังฆะ ตานหื้อคนเฒ่าคนแก่ ป้อแม่ครูบาอาจ๋ารย์ ตานหื้อกับคนยากคนผาน อันนี้คือก๋านได้หื้อตาน ศีลนี่เฮาต้องมี ศรัทธาญาติโยม บ่ว่าจะเป๋นพระเจ้าพระสงฆ์ เปิ้นก็มีศีล เป๋นสามเณร เปิ้นก็มีศีล เป๋นแม่ชีอุบาสกอุบาสิกา เปิ้นก็มีศีล จะลงสุดนี่ต้านตังหลายเป๋นคนบ้านก็มีศีล ตุ๊เจ้าเปิ้นก็มีศีล 227 ข้อ สามเณรก็มีศีล 10 อุบาสกอุบาสิกาแม่ชีเปิ้นก็มีศีลแปด เฮาต้านตังหลายก็มีศีลห้าอยู่ในอกในใจ๋เนาะ จะไปหื้อศีลห้านี่ได้ปุดได้ขาด มันขาดแล้วนี่เฮาก็ได้วิรัติของดเว้น แล้วก็สมาทานแถมใหม่ บ่จ๋ำเป๋นต้องไปขอศีลตี้ตุ๊เจ้าเนาะ เฮาก็สมาทานคนเดียวก็ได้ ศรัทธาญาติโยมต้านตังหลาย สมาทานเอาคนเดียวก็ได้ เอาละเนาะ ศรัทธาญาติโยม มาเหลียวผ่อเวลานี่ก็ ต๋อนนี้ก็ตี 4 กับ 35 นาที ก็จะลองเปิดสายเนาะ ศรัทธาญาติโยม เปิดสายเนาะ แจ้งผลก๋านฮับฟัง ศรัทธาญาติโยมอยู่ตางใด ก็สามารถโทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว วันนี้จะมีศรัทธาคลื่นใดฟังอยู่ ก็ว่าอาตมาภาพเตสน์ธรรมอยู่ตี้วัดสันมานะคนเดียวก้า จะมีศรัทธาเปิดเครื่องวิทยุฟังก็จาวันนี้ อยู่ตางใดก็โทรมาเนาะ ก็ว่าอาตมาภาพเตสน์ธรรมว่าคนเดียวเหียก้านี่ อ้าว ฮับสาย ฮับสาย เจริญปอน กราบไหว้สาครับ ท่านพระครู โอ้ เมืองฝางฟังอยู่เหมือนกั๋นต้า โอ้ ฟังหากองหาวันพุธ เมื่อไหร่จะถึงสักเตื้อ จะได้ฟังธรรมจากท่านพระครู โอ้ จะได้ฟังธรรมกองหาเนาะ ครับผม ส่วนอื่นท่านอื่นก็ฟังเหมือนกั๋นนะ ฟังกู้ต๋นกู้องค์อะเนาะ ฟัง ครับผม ฉ ชัดเจนดีเนาะ เมืองฝาง ชัดเจนดีครับ ชัดเจนดีครับ สาธุ โมทนา บุญฮักษา พุธหน้า พุธหน้า ฟังเรื่องม่วนๆ มาครับครู นะกะ ไปค้นเอาธรรมเก่าๆ มาเตสน์ก่อน ครับ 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 ไหว้สาท่านพระครูเด้อ สาธุ โมทนา ครับผม อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ บ่าเดี่ยวนี้จบแล้วเนาะ กันทนกุมารนะเจ้า จบแล้ว จบแล้ว เจ้า เข้าใจ๋จัดดีเด้อ สาธุ โอ้ คนเฮานี่มัน เมื่อจาติปางก่อนนะ แต่ตี้มันมาซื้อ มันขี้โลภโทโมโสอะแต่ โอ้ มันตึงมีกู้ยุคกู้สมัยอะเนาะ เจ้า เงินทองสินทรัพย์อะ มันเป๋นทรัพย์ภายนอก เฮาฮิมาหาได้ กิ๋นตานมาสัง เฮาก็ไปเจาะไปฮอมเปื้อน เพราะว่าสร้างบุญสร้างกุศลไว้กับต๋นกับตั๋วเนาะเจ้า สาธุโมทนา เจ้า ติดต๋ามเน้อท่านพระครู สาธุ สาธุเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน เจ้า อ้ายเป๋นหยังมาขี้โลภอันนั้นเลยนะ นะกะ เออ อันนั้นก็ได้ขี้โลภก็ต๋ายบ่ดีเนี่ยเนาะ เออ ขี้โลภก็ต๋ายโหง นาตีได้อยู่ตวยกั๋นไปจ๋นเฒ่าจ๋นแก่ มีสองคนปี้น้องได้แล้วตะ ก็นั่นเนาะ ความโลภนี่มันตึง โอ้ คนใดมีนี่มันตึงบันไลกั๋นไปหมด มันตึงเอา บ่ตึงบ่หันหัวใผสักคนน่ะเนาะ เอาอย่างเดียว ชัดเจนดีเน่อเจ้า สาธุโมทนา ไหว้สาเจ้า บุญฮักษา เจ้า เอา ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู หนูจากตางใด หนองบัว ชัยปราการเจ้า หนองบัว หนองบัว เจ้า จบเรียบร้อยแล้วเนาะ ธรรม จบแล้ว อวสานแล้ว เจ้า พุธหน้าก็แถมเรื่องใหม่เนาะ นะกะ ไปเซาะเอาธรรมเรื่องใหม่ก่อน ติดต๋ามตลอดเน่อท่านพระครู สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า กราบไหว้สาเจ้า บุญฮักษา 0865878177 0865878177 เอา มีตางใดก็เข้ามาเน่อ เปิดสายแล้ว เปิดสายแล้ว เจริญปอน โอ้ เจ้าท่านพระครู ฟังอยู่เน่อ แม่ต๋า แม่ต๋า เจ้า โอ้ ม่วนดีเนาะ ม่วนดีก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า ยังปอมีเนาะเจ้าเนาะ สาธุ สาธุ สาธุเจ้า ไหว้สาเจ้า เอา ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าท่าน โทรจากตางใด แม่สายน้ำลัดเจ้า น้ำลัดจอมตองเนาะ เจ้า เจ้า ฟังกู้ต๋นกู้องค์เน่อเจ้า สาธุโมทนา เข้าใจ๋ดี เข้าใจ๋ดี ชัดเจนดีเนาะ เจ้า เจ้า ชัดเจนดีเจ้า บุญฮักษา เจ้า สาธุ ไหว้สาเจ้า เอา มีก็เข้ามา เจริญปอน สาเจ้าท่านพระครู โทรจากตางใด แม่เพ็ญ คนสู้ชีวิตวัดจ๊าดจ๊าง อำเภอเวียงหนองล่อง ลำปูนเน่อ แม่เพ็ญ แม่เพ็ญ เจ้า ชัดเจนนะท่านพระครูเน่อ โอ้ มันขนาดปี้น้องยังบ่เข้ากั๋นนะ ประสานกับคนอื่นนะพระครูเอ้ย โอ้ นั่นนะกา นั่นน่ะ นั่นน่ะ เกิดขึ้นมาท้องเดียวกั๋นเนาะ ยังมาฆ่ากั๋นได้ เอ้า ชัดเจนนะจ๊ะ ท่านพระครู สาธุโมทนา เออ ก็ ตึงหันน่ะ ในปัจจุบันก็ตึงมีลอ บ่ใจ้ว่ามีก้าในธรรม ศรัทธาญาติโยม ปัจจุบันน่ะ โอ้ เฮาหันในข่าว หันออกทีวี ลงเฟซบุ๊ก ต๋ามโซเชียลต่างๆ เนาะ โอ้ ฆ่ากั๋น แตงกั๋น โอ้ ตึงวันนี้เนี่ย คนเฮานี่มันใจ๋มัน เฮาบ่จ้างจะว่าเนาะ เจริญปอน ครับ ไหว้สาท่านพระครู มาแล้ว มาแล้ว ฟังตลอดท่านเน้อ ฟังแต่เจ๊าละก้า แล้ว วันนี้เขาเข้าใจ๋ดีนะท่านเน้อ สาธุโมทนา ครับ ก๋ำลังใจ๋ท่านเน้อ สาธุบุญฮักษา อ้าว ครับ ต่อไปเจริญปอน ไหว้สาเจ้าท่านพระครู โทรจากตางใด ฟังอยู่เสาหินละปูนเจ้า อ๋อ เสาหิน เสาหิน เจ้า ชัดเจนดีเจ้าท่าน ชัดเจนดีเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า สาธุ นี้ฟังตางเฟซบุ๊กก็ว่าฟังตางวิทยุ ฟังตางวิทยุเจ้า วิทยุเนาะ เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โทรจากตางใด จากเวียงป่าเป้าเจ้า เวียงป่าเป้า เจ้าเก่าเจ้าเดิม เจ้า แม่นเจ้า ติดต๋ามอยู่ตลอดนะเจ้า ติดต๋ามอยู่ตลอดเนาะ เจ้า เจ้า ไหว้สาเจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋เจ้า บุญฮักษา สาธุเจ้า อ้าว ฮับสายไปเรื่อยๆ เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า แม่จันติ๊บ ได้บ่าเดี่ยวนี้เจ้า ก่ำลังติดบ่าเดี่ยว จบ ใช้ชีวิตจริงจบบริบูรณ์อย่างอันธรรมนี่ก็ดีละเจ้า โอ้ มาตึงจบงามอย่างละครนะกะเนาะ ตึงจบงามกู้ต๋อนเนาะ เจ้า ต๋ามไปเรื่อยๆ เลยนะเจ้า สาธุ ชัดเจนดีเนาะ ในเวียงเนาะ เหมือนอีกเจ้า สาธุโมทนา เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า ไหว้สาเจ้า สาธุ ในเวียงคงจะชัดเจนดี ได้ยินเสียงวิทยุเจี้ยวๆ 0865878177 เจริญปอน เจ้า ข้าพเจ้าเจ้าท่านพระครู โทรจากตางใด จากทางแม่ปานี แม่ปานีฝาง เจ้า ฟังแต่เจ๊าแล้วเน่อ ฟังแต่เจ๊าแล้วเนาะ ชัดเจนดี เจ้า ขอกราบไหว้สานะเจ้า สาธุ บุญฮักษา อ้าว มีก็เข้ามา นั่น เอา หลุดไปแหมกำแล้ว อ้าว เข้ามาแถม เข้ามาแถม เจริญปอน เอาไหว้สา ป้อบุญมี ครับ ฟังท่านนี่เจ๊าแล้ว โอ้ ไหนหมดลีท่าน ฟัง 98 นี่ชัดเจนดีท่านเด้อ ฟัง 98 ชัดเจนดีเนาะ ครับ เป๋นแต่ท่านเด้อ สาธุโมทนา 0865878177 เอา ก็ได้ยินกะเสียงวิทยุกั๋นไปก่อนเนาะ ศรัทธาญาติโยม บ่ได้ปะหน้าปะต๋ากั๋นเตื้อเนาะ โควิด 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 โรคก็มาก็เลยดักวิด เงินทองก็จะลู่วิด เอา อยู่ไปต๋ามสถานก๋ารณ์โลก เอา หื้อก๋ำลังใจ๋กั๋นไปเนาะ ศรัทธาญาติโยม ตุ๊เจ้าก็หื้อก๋ำลังใจ๋ศรัทธาญาติโยม เอาธรรมะเป๋นกู้เป๋นกีมเนาะ เอา อยู่ตวยกั๋นไป เอา ฮับสาย ฮับสาย เจริญปอน กราบไหว้สาเจ้า โทรจากตางใด อยู่แม่ฟองคำ ตะยาง แม่ฟองคำ ไปฟังกั๋นหน่อยเนาะ ฟังชัดเจนอยู่เน้อ สาธุโมทนา ฟังชัดเจนอยู่ ฟังไว้เมื่อเจ๊าเน้อ ฟังกั๋นไปเรื่อยๆ เน้อ บุญฮักษา เจ้า กราบไหว้สาเจ้า อ้าว ฮับสาย ฮับสาย เจริญปอน กราบไหว้สาเจ้า โทรจากตางใด จากหมู่ 11 ข่วงเปา จอมทองเจ้า 11 ข่วงเปา ฟังจากคลื่นห้วยตอง เจ้า ชัดเจนเลยเจ้า สาธุโมทนาเน้อ เจ้า 98 เจ้า บุญฮักษาเน้อ เจ้า เจ้า สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด อ๋อ แม่อุ๊ยบ้านโฮ่งลำพูนเน้อเจ้า บ้านโฮ่ง ฟังแต่เจ๊า แล้ว ฟังแต่เจ๊าละเนาะ เจ้า ปี้กับน้องเป๋นบ่ดีแต๊ว่าแต๊ เออ ก็เยียะใดมันเนาะ เจ้า หื้อกำลังใจ๋เน้อต้านพระครูเน้อ สาธุโมทนา เจ้า เจ้า แม่อุ๊ยบ้านโฮ่ง เปิ้นโทรบ่ติด แม่อุ๊ยเป๋นคนโทร โอ้ ตั๋วแทน เอา ตั๋วแทน ตั๋วแทน เจ้า สาธุโมทนา เจ้า 0865878177 เจริญปอน นมัสการครับ ต้านพระครูครับ โทรจากตางใด จากบ้านต้าโป่ง อำเภอบ้านโฮ่งครับ ต้าโป่ง บ้านโฮ่ง ครับ อำเภอบ้านโฮ่ง ตำบลลอยยาว ชัดเจนดีเนาะ ครับ ชัดเจนดี เดี๋ยวผมขอถามนิดหน่อยนะครับ พระครูครับ ว่าจาใด อันนี้ต้านพระครูสังฆรักษ์เหรอครับเนาะ แม่นแล้ว ต้านอยู่วัดสันมนะนี่เหรอ เออ สันมนะ ต้นธง อ๋อ ครับ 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 ผมขอถามสักสองสามข้อน้อยๆ นะครับ ว่ามาเลย ไอ้เกี่ยวกับ อันวางดอกไม้จันทน์ กำตี้เปิ้นว่ามันมีหลายอย่าง แต่อันนี้ผมได้ยินว่า จุติ จุตัง มรณัง จุติ นี่ก็ใจ๊ได้เหรอครับ เออ ก็ได้ก่ะ มันมีหลายอย่างเนาะ วัน ก็จุติ จุตังก็ได้เนาะ ครับ แล้วก็มันมีกำว่า อักขิเนหัง สะรีรัง ปัปโปติ สุขัง ก็ได้ อันนี้ก็ได้ มันก็ยาวไป เฮาจ๋ำได้ก็ดี บางอันนะ จุติ จุตังเนี่ยมันสั้น เฮาก็จ๋ำง่ายดีเนาะ ครับ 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 อย่างแบบ พัตตากินเนี่ย กายกัมมัง วจีกัมมัง ก็มีหลายอย่างเนาะ กะ มันมีหลายอย่าง ก็ฮีตใด บ้านใด เมืองใดก็ เปิ้นว่าจาใดก็ ครับ เฮาก็ต๋ามฮีตต๋ามฮอยบ้านนั้นน่ะเนาะ อันนี้อัน มีบาลีนี่บทนึ่ง ผมก็ได้ยินเมินแล้วเนาะ แต่ว่าความหมายมันก็ปอฮู้ แต่ว่าใค่ฮู้สักเพิ่มน้อยๆ ได้ครับ ว่าจาใด ทุกขโต ทุกขทานัง ให้ทุกข์แก่ธาตุทุกข์นั้นถึงตั๋วเนี่ยครับ อ๋อ แล้วจาใด หื้ออธิบายแหมหน้อยอะเนาะ เพราะว่าแต่ความหมายมันก็ฮู้ ปอฮู้ แต่ว่าให้มันยาวสักหน้อยนะครับ อ๋อ อ๋อ ทุกขโต ทุกขทานัง ให้ทุกข์แก่ธาตุทุกข์นั้นถึงตั๋วนี่นะครับ ได้ เดี๋ยวก็รอฟังในวิทยุเน่อ ครับ บุญฮักษา แล้วต่อไปธรรม เอาธรรมอันนี้มาเทศน์ได้ท่าน ธรรมมาหยังหา ธรรมหวยไข้อะ เอาหวยไข้มาฟังเลยอะ เออ ธรรมหวยไข้ เดี๋ยวไปเซาะก่อนเน่อ มันจะมีตางใด ครับ บ่ฮู้นะ ครับ ธรรมหวยไข้นี่ ครับ สาธุโมทนา ครับ นมัสการครับ อ้าว ขออนุญาต ขออนุญาตได้ ศรัทธาญาติโยมก็ได้อยู่ 17 สายเนาะ ได้อยู่ 17 สายในเจ๊าวันนี้ ก็เวลาก็ไล่หลังมาแล้ว ก็จะได้อู้ได้จ๋าเนาะ ตี้เปิ้นได้ถามมา ตี้โยมตี้อยู่บ้านโฮ่งได้ถามมา ก็จะสรุปสายก่อนเนาะ สายแรกก็ได้ มีป้อน้อยบุญปั๋น มโนคร จากอำเภอฝาง สายตี้สอง แม่สุขแก้ว ศรีเตี้ย ศิลาพร บ้านโฮ่ง สายตี้สาม แม่จันเรือนใส สายตี้สี่ จากหนองบัวไชยปราการ สายตี้ห้า จากแม่ต๋า บ้านแม่ตาใน แจ้ห่ม สายตี้หก น้ำลัด จอมตอง สายตี้เจ็ด จากแม่เพ็ญ ต้าจ๊าง เวียงหนองล่อง สายตี้แปด ป้อบุญตัน เจดีย์สามยอด สายตี้เก้า จากบ้านเสาหิน ศรีบัวบาน สายตี้ 10 จากเวียงป่าเป้า สายตี้ 11 แม่จันทิพย์ วัดเกตการาม สายตี้ 12 แม่ปราณี เมืองฝาง สายตี้ 13 จากป้อบุญมี เมืองก๋าง สายตี้ 14 แม่ฟองคำ ต้าจ๊าง สายตี้ 15 จากหมู่ 11 ข่วงเปา จอมตอง สายตี้ 16 จากบ้านโฮ่ง สายตี้ 17 ก็จากบ้านต้าโป่ง บ้านโฮ่ง เปิ้นก็มีฝากบาลี เปิ้นใค่ฮู้ความหมายแหมน้อยว่า ทุกขโต ทุกขฐานัง นี่ แปลว่าให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว นี่เป๋นจาใดเนาะ ก็ยกตั๋วอย่างเนาะ ยกตั๋วอย่างว่า อย่างเช่นว่า นายกเนาะ บ้านของนายกนี่อยู่ในเมือง เมื่อคืนมามีรถผ่านไปผ่านมาตลอดเวลา เพราะว่าบางคนนี่ ก็เปิ้นก็ทำงานในเวลากลางคืน บางพ่องก็ไปแอ่ว บางพ่องก็ไปกิ๋น ก็ทำหื้อนายกนี่เกิดความรำคาญในเสียงรถ เขาก็เอาตะปูเฮือใบเนาะ ไปวางไว้ต๋ามถนนเปื้อหื้อรถของคนอื่นนั้นยางฮั่ว ต่อมาแหมบ่เมินนี่ นายกนี่ก็ไปปะเสียว่ารถของตั๋วเก่านี่ เกิดยางฮั่ว เนื่องจากว่าตะปูตี้ตั๋วเก่าได้เอามาวางไว้ อันเนี้ยเปิ้นฮ้องว่าหื้อตุ๊กข์แก่ต้าน ตุ๊กข์นั้นเถิงตั๋ว ศรัทธาญาติโยม ยกตั๋วอย่างง่ายๆ เลยเนาะ อันความหมายก็ตึงตรงตั๋วอยู่แล้ว อันนี้ยกตั๋วอย่างหื้อหันภาพว่าหื้อตุ๊กข์แก่ต้าน ตุ๊กข์นั้นเถิงตั๋วนี่เป๋นจาใดเนาะ ศรัทธาญาติโยม ก็คือว่า ได้ไปทำเรื่องหื้อคนอื่น แต่ว่า โอ้ เรื่องนั้นนี่มาจับใส่ตั๋วเฮา จะไปสร้างตุ๊กข์หื้อคนอื่น ก็มาปะใส่ตุ๊กข์ของเฮาอะ ศรัทธาญาติโยม เฮาก็ไปปะใส่เรื่องอันนั้นแถม นี่ก็ถือว่ายกตั๋วอย่างเนาะ เอาเข้าใจ๋ง่ายๆ เนาะ เข้าใจ๋ง่ายๆ คือรำคาญเสียงรถเสียงลา โอ้ เอาตะปูไปวางไว้หื้อรถเปิ้นยางฮั่ว แล้วก็ถ้าจะลืมคิงไปก็จะได้ฮู้นะ รถตั๋วเก่าก็ไปย่ำ โอ้ ยางฮั่วไปเหีย ก็ย้อนตะปูตั๋วเก่านะ หื้อตุ๊กข์แก่ต้าน ตุ๊กข์นั้นเถิงตั๋ว ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ เวล่ำเวลาก็ไล่หลังมานี่แล้ว ศรัทธาญาติโยมต้านตังหลาย เวล่ำเวลาก็ไล่หลังกั๋นมาแล้ว ก็ขอบคุณอนุโมทนากับกู้คลื่นกู้สถานีเน่อ ตี้ได้ฮับสัญญาณเสียงในเจ๊านี้ ขอบคุณอนุโมทนากับเจ้าหน้าตี้กู้คลื่นกู้สถานี ขอบคุณอนุโมทนาสาธุกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญกู้ต้าน ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังอยู่ตวยกั๋นไปจ๋นเถิง เวลาปางสุดปางซ้อย วันนี้ก็ขอนำเอารายก๋านมรดกธรรมล้านนา ได้ลาจากศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้า หากว่าบ่ติดธุระ บ่ติดงานติดก๋านตางใด หรือว่าอินเทอร์เน็ตเป๋นใจ๋ ก็จะได้มาปะมาปบกั๋นแถมเนาะ ศรัทธาญาติโยม วันนี้ขอลากั๋นไปก่อนเน่อ ขอความสุขความสวัสดีจุ่งมีแก่ต้าน อายุ วัณโณ สุขัง พลัง